สบายดีพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ สบายดียามเช้า บรรยากาศยามเช้าๆ พี่น้องเอ้ย แบบ ไมโล ปิโป้ ปิโป้ มานี่ วิโก้ ใหญ่ละเด้นี่ วิโก้นี่พี่น้องเอ้ย ใหญ่มาแล้วขี้ดื้อ พอๆ อย่าดื้อ ไปโลด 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 เหลืองคักอีหลีพี่น้อง ดอกคูณ เบิ่งดอกคูณนี่แหละ ยามนี้มีแต่ดอกคูณนี่แหละพี่น้อง ดอกคูณ เด็กน้อยก็กำลังหดต้นไม้ให้ หดอันอิหยังให้พี่น้องเอ้ย หดผักหดหยัง มันแดดจัดแฮงอีหลี แดดจัดแฮงเฮ็ดให้ต้นไม้จนเหี่ยว ผักจนเหี่ยวจนแห้งไปเลย ต้นไม้ก็หล่นแล้วก็ป่งใบใหม่ไปเลยพี่น้องเอ้ย ฤดูใบไม้ป่งนี่ฤดูร้อน ฤดูใบไม้หล่นฤดูหนาว ที่แคมทางอะบ่มีหยังเลย มีแต่บ่มีหยัง รดต้นมะแข่งให้แน่นี่ ถือเหง้ามันละติเลย อ๋อ งูยังไงไส ใช่ โอ้ย งูน้อยๆ เนี่ย ลงแล้ว นี่งูเสือกควาย ตัวผู้ งูเสือกควาย ถ้าปวดควายให้อยากไปหดขา ตื่นมาก็ซอยกัน เอาหดต้นไม้ เดี๋ยวกินไข่คนละลายกินบดดีนะ หัวสิไคก็ได้กินน้ำแล้วใหญ่ กอฮาวหยังนี่ขึ้นมา ตะกี้จะสิบ่มีหัวสิไคกินพี่น้อง มันบ่ถึงน้ำ พอมีน้ำมาแล้ว โอ้ย บ่ ต้นขนุนอันนี้ก็ใบหลาย ต้นขนุน ไอ้ดอกปลูกต้น ฮะ คนละลาย หดก็มีแต่เซาะอันฝุ่นออกนอกเบิด เพิ่นหด ฝุ่นอยู่บ่เหลือ ยังมันออกเบิดละ มีแต่ต้นมะพร้าวก็จัก 4-5 ปีสิบ่ได้กินหมากบ่ อยากเป็นตัวเองเลยเนาะ ไอ้ที่ตายเด้อ เป็นตัวเองน้อยๆ เห็นไหม หมู่เพิ่นใหญ่เบิดแล้ว เพิ่นยังสิน้อยๆ จักน้อยๆ อยู่ ต้นมะกล้วยเฮาพุ้นน้อยๆ พุ้น เฮ้ย หอมดอกเนี่ย ดอกคูณนี่บ่ แม่นติ หมากกระโดนถือเป็นหมากแล้วบ่นะ มาจากใบหล่นเป็นดอกมาเป็นหมาก จนแต่คาคองัวตายแหละ กระโดน นี่ก็ติดซองงานแต่งพี่น้องเอ้ย ประมาณ 9 โมงแหละ 9 โมงไป งานแต่งอยู่บ้านไฮม่วง หมู่รุ่นเดียวกัน ต้นพร้าวก็ใหญ่ขึ้นแน่ละ ตะกี้ว่าสิบ่ใหญ่ ตะกี้รุ่นนี้นะ เอาหมากกันมาปลูกเลยเนาะ ซื้อหมากมันมาปลูก ปลูกแล้วงัวกัด ตะกี้ปลูกอยู่นอกๆ แล้วงัวกัด แล้วย้ายเข้ามาพี้ ย้ายเข้ามาแล้ว ให้ก็ใหญ่ขึ้นมานี่ คิดว่าสิจะได้ก็คือสิตายแล้วแหละ งัวกัดมันปานนี้ล่ะ แล้วพอรอดออกมาเฉย ปูปลาก็มีอยู่ น้องนี่ก็ยังบ่ทันได้กินหลายปานใดดอก แต่ว่าปล่อยลงหลาย ปีนี้สิหาปลาหยังแล้วมาปล่อย คันไปฝั่งไทยได้สิเอาปลาอยู่ฝั่งไทยมาปล่อยดอก สิหาปลาหยังแหละ นี่ก็เป็นดอก โอ้โห สิเป็นหมาก ปวดออกพางจั่งซี้เนาะ นี่สิเป็นสามฤดู หม่องสามฤดู ต้นกล้วยท่านี้ก็เป็นอันใช่ ว่าสิปลูกต้นกล้วยแคมอ้อมสระเลย จั่งสิเฮ็ดให้ฮ่มมีปลา มีฮ่มให้ปลาอยู่ เดี๋ยวฝนตกซะก่อนสิปลูก มันก็ได้ดูดกินก็ โอ้ เขียว มันฮ้อนแฮง มันดูบ่ปีโป้ลงแล้วปะลง เอาน้ำแต่เช้าๆ ฮ้อนแฮง หมามันก็อยู่บ่ได้ อาบน้ำ มีแต่ตัวเดียวนี่แหละมันมักอาบน้ำนะ บักปีโป้เนี่ยอาบน้ำประจำทุกเช้า สม ลงอาบน้ำโลด ตื่นเช้ามาแล้วอาบน้ำ ตื่นมาแล้วฮ้อน อาบน้ำโลดให้หมอนะ มักเล่นน้ำ มาลงห้วยก็จะเอาปีงขึ้นมา น้ำไหลแล้ว ตื่นมา 7 โมงเช้า น้ำไหลกันไว้ มื้อนี้ก็เตรียมตัวไปงานแต่งประมาณ 9 โมงเดินทาง มันห้วยม่วงหมดแล้วเนาะ สิโค้งเข้าในเมือง โค้งเข้าในเมือง โค้งลงบ้านใหม่อีก เพราะว่าได้ยินข่าวว่าป้ากลับมาแล้ว เอื้อยของน้องน้ำมาแล้ว กลับมาฮอดวานซืนนี่ โค้งเข้าไปเล่นนำ พาธันวาน้อยไปหาป้า นั่นแหละพี่น้องเอ้ย ขอบคุณหลายๆ ที่เข้ามารับชม ขอบคุณเบิดสุขุสุคนเด้อ